돼. 내가 최대한 해볼게. 나 시원해. 우리 집인데 어색한 이 기분은 뭐지? 짠. 아직도 잊지 못해. 그리고 호시지미는 전형적인 커플 느낌? 맛있다. 호시지미는 편하거든요. 스치감이 편하고요. 네. 그림 그리는 모습도 너무 빨리 보고 싶은데 몇 개 보고 그때 딱 느꼈어. 아유, 재밌겠는 현달. 그니까 나도. 아, 참치 너무 맛있다. 연인으로 고민하네. 벌써 출전. 그러니까 맛있어? 지금 씻어야 돼. 이거 뭐 거의 에그 베네딕트인데? 너무 좋아? 너무 가지고. 영상 봐. 너무 맛있잖아. 그래도 정상발에 가까운 리그 정상. 문제의 제이슨 저 문제예요? 문제의 제이슨? 삼성 뭐 하면서 어떤 제이슨? 아니 얼굴 필요해요.